자동차들은 모두 다 다른 소리를 내요. 버스, 트럭, 그리고 승용차까지 각 자동차는 어떤 소리를 낼까요? 우리 귀에 들리는 자동차 소리에는 각각의 이유가 있답니다. 오늘은 각 자동차가 왜 그런 소리를 내는지 그 소리의 비밀을 알아볼 거예요. 승용차는 어떤 소리를 낼까? 우리가 자주 타는 승용차는 부릉부릉 하고 소리를 내요. 이 소리는 엔진이 작동하면서 차가 움직이기 때문에 나는 거예요. 자동차의 엔진은 차를 앞으로 움직이게 하는 큰 기계랍니다. 자동차가 빠르게 달릴 때 엔진은 더 큰 소리를 내기도 해요. 하지만 승용차는 조용한 편이라 우리는 차 안에서 편안하게 음악도 듣고 이야기도 나눌 수 있어요. 버스는 어떻게 소리를 낼까? 다음은 버스예요. 버스는 큰 차라서 더 큰 부릉 소리를 내요. 왜냐하면 많은 사람들을 태워야 하니까 큰 엔진이 필요하거든요. 그래서 버스가 출발하거나 멈출 때 승용차보다 더 큰 소리가 나요. 그리고 버스가 서 있을 때는 쉭 하는 소리도 들려요. 이건 버스의 브레이크가 작동할 때 나는 소리랍니다. 이 소리 덕분에 버스는 안전하게 멈출 수 있어요. 트럭은 어떤 소리를 낼까? 트럭도 부웅 하는 큰 소리를 내요. 트럭은 무거운 물건들을 싣고 다녀서 힘이 아주 세야해요. 그래서 트럭의 엔진도 아주 크고 힘이 세요. 무거운 짐을 싣고 다니기 때문에 더 큰 소리가 나는 거죠. 특히 언덕을 오를 때 트럭은 더욱 강하게 소리를 내며 열심히 올라가요. 왜 자동차들은 다 다른 소리를 낼까? 그렇다면 왜 자동차들은 서로 다른 소리를 낼까요? 그 이유는 바로 크기와 엔진의 힘 때문이에요. 자동차가 크고 무거울수록 더 큰 엔진이 필요하고 더 큰 소리를 내요. 작은 차는 작은 엔진을 사용해서 소리가 조용하고 큰 차는 큰 엔진을 써서 더 큰 소리가 나는 거예요. 이렇게 자동차는 자신의 역할과 크기에 맞는 소리를 내는 거랍니다. 결론. 자동차, 버스, 트럭 등 다양한 차량들은 각기 다른 소리를 내며 우리 주변을 달리고 있어요. 이 소리들은 자동차의 크기와 엔진의 힘에 따라 달라지죠. 다음에 길을 지나가다 각기 다른 소리를 들으면 어떤 차가 지나가는지 맞춰보는 재미있는 놀이를 해볼 수 있을 거예요.